วัสดีท่านผู้ชม โอ้ ป้านงก็ลุยตัดไม้เป๊กนะท่าน เราจะได้เทพื้นเทอะไรได้ ถ้าไม่มีไม้เป๊กเฮาก็เฮ็ดงานบ่ได้เอ้ย เหลาไม้เป๊ก ส่วนตาวุฒิกำลังสีข้าวอยู่ วันนี้อากาศหนาวนะท่าน 10 องศาบ่ป้านง องศา โอ้ ตอนเช้าได้ตอน 6 โมงน่ะ ตอน 6 โมงน่ะ 10 องศา นี่ขึ้นแล้วล่ะ ประมาณ 14 แล้วล่ะเนี่ย ตอนนี้ 14 แล้ว โอ้ หนาวเนาะ มื้อเช้านี่ โอ้ย เย็นขนาดเลย มื้อเช้า 10 กุ้งไม่เข้าเลย หนาวขนาดนี้ บ่ได้ให้กุ้ง บ่ได้ให้พอเช้า หนาวหลายโพด กุ้งเขียดน้อยก็บ่ออกได้ ข้าวเจ้าเหลือมื้อคืนเอามากิน เสียดาย หาเรื่องเดียวนี่ ใครลางานหยัง ลางานมื้อนี้ ผู้ใด ไปละ ไปใส่ ไปผู้ทางไม้ของคนเนาะ มันโดนแล้ว จะสิพูดหักไม้ เจ้าก็ไปนะ ไปนะ ว่าหยัง ไปมื้อนี้ก็ได้ ไปมื้อนี้ก็ได้ เออ มื้อนี้แล้ว ได้แล้วล่ะ ได้แล้วล่ะเจ๊ ที่เขาตั้งเฮียนหมู่บ้านก็ติดงยามะกะโด เยอะมาก เยอะอยู่แต่ 10 โมงแล้ว ประมาณตั้งแต่ขับขี่มาเถอะ 5 นาที เออ ไวขนาดที่จะตกใจ เสียเวลาไป เพื่อที่จะเอาเนอะ โอ้ย โอ้ย เออ ของขวัญถูก โอ้ย โอ้ย เอาเพิ่นเด้อว่ะ มาแล้วว่ะ เอาเพิ่นบ้านสมองแล้วปกติอ่ะ เทิงวันอบรมมา ตอนป้ายแล้วก็ตะก็ว่างย่าเนาะ มีหินกันเจ้าว่าถ้าระวังไป เดี๋ยวจะไปเดี๋ยวลา ที่เรื่องจะได้ เอ้า ก็ไปเห็นมันไม่ได้ แล้วน้องอันยาวคุณก็เอาอันใหญ่คุณเด้อ เอาใหญ่คุณเพิ่มเลย เออ มัน มีผักในเด็ดเด็ด เลือกไว้นี่ นี่เลยสบาย นี่ก็ผ้า มันเร็วกว่า ฐานบ่คม เฮ็ดสามท่อนก็ได้ หันนะน้อง เฮ็ดสามท่อนก็ได้ เนาะ เออ ลองเบิ่งก่อน ใช่ดอก เออ สามสี่บ่ หนึ่ง สอง สาม สี่ ห้า อันสี่ท่อน สี่ข้อ มีสี่อันบ่ นั่นแหละ เฉลี่ยเอาน่ะ เอาอันยาวๆ เพราะเขาสิ ถ้าเขาเอาอันน้อยโพดมันบ่อยู่ได้ มันดันได้ เออ มันทำเพได้ เลือกรุ่นกันนี่บ่ นี่ก็นี่แหละ เออ ระวังมืออย่าเอาเข้าใกล้ เออ ไปจับโดนนะโดน มันกระเด็นใส่เด้ มันกระโดน อยู่บ้านข่อยนะ มันกระโดนใส่ได้ นั่นแหละเนาะ เออ จะปล่อยมือโลด เอาจังหวะมันผิดนะนะ จังหวะมันผิด มันกระโดน จังแม่น เดี๋ยวๆ เป็นเยียบจังแห้ง มันจังอยู่ นี่ไป นี่ ไปก่อน มันอยู่ตรงนั้นเนาะ ระวังมือจะพอ เบิดมาคุณบ่ เบิดแล้วบ่มา แล้วก็ต่อที่เอาเนาะ มันไหลยังไง เดี๋ยว บ่ อย่าเอามือเข้าใกล้ เขาย่าน เขาเห็นคนอยู่บ้านเขาแล้ว มันกระโดนใส่ ยกขึ้นก้อนเรื่อย หันไปได้บ่ พลิกขึ้นมา กระโดนใส่แล้วเด็กไปโรงพยาบาลพุ่น ได้ เวลาก้มยังนี่ มันไม่ดื่มเลยเด้ น่าจะก้นหรือก้มนะ มันเบิ่งคือบ่คมดอก มันเข้าเนื้อเฮาพุ่น แถวเลยเนาะ เออ เส้นเลือดพุ่นนะเจ้า ตอนนี้ก็ไว้ไปพุ่น จับทีเดียวเลย จังอยู่ นะพี่ มือนะน้อง มีซับบ่วะ มันยากแหละอันนี้ เพราะว่าอิหยังมันสั่นเนาะ ลื่น ไปขุดอิหยังคือบ่เอาเสียมไป เอาอิหยังจอบตัวมันลำบากเจ้าของ เฮ็ดหยังเสียมลำบากเจ้าของ โอ้ย ยาอิหยังเดี๋ยวนี้ โอ้ย ชมพู่ว่าเจ้าของเป็นแต่โดนแล้วก็บ่ฮู้จักไปขุดมาเนาะ ว่าเฮ็ดงานหนักบ่ได้นะ ก็เป็นแต่พุ่นละวะ แต่โดนเลยจนเหี่ยวเฮาเฮ็ดเฮือนแล้วลงแล้ว เฮ็ดงานหนักแล้วเป็น ก็บ่ไปขุดเอาไว้ ทำงานหนักแล้วแกเป็น แกยกหนักๆ ว่างงานไปขุด ไปขุด มีเทปูนอีกแล้วยาก มีคนให้ยากเลย พี่แพท ไปหาเฮาเด้อ เร็วนะ เกือบตายของบ้านยายไล มีคน บัดนี้รถเขาบ่ได้ คนไม่พร้อมเนาะ